เลยนี่ ก็เลยเดี๋ยวถุงใส่ไว้พุ้น พุ้น โอ้ บาดนี้แหม พุ้น นะครับ ไต่ย่อยๆ อยู่พุ้น พุ้น พุ้น เห็นว่าพุ้น มันเลยสิรอดออกไปก่อน มันวิ่งห่าง พุ้นรอดแล้ว ตัวน้อยรอดแล้ว รอดแล้ว ตัวหนึ่ง โอ้ย วิ่งห่าง มันได้บาดซ้ำนี่กัน ใครเนี่ยครับ สองตัว สามตัว ตัวน้อย สาม สี่ก็ตัวน้อยครับ ตัวน้อยก็เอา ตัวน้อยปล่อยมันเถอะ บาดซ้ำนี่ก็ใครครับ สวัสดีครับ สวัสดีครับพ่อแม่พี่น้อง มื้อนี้ก็อยู่กับช่องชมทุ่งแชนแนลครับผม นี่พามาลอดหนองครับ มาเลี้ยงงัว มาสอนแม่อีเต่าครับ นี่ครับ มากับแม่ครับมื้อนี้ แม่เรามาสอนครับ เบิ่งครับ ว่าสิได้บ่ นี่บ่ แบบนี้ครับ เบิ่งนำกันครับ สิได้พ่อขัวบ่ นี่เต่า เอา นี่ครับ วิธีการสอน ไปย่ำครับ ถอยหลัง เอานี้มาดิ ตัวนี้ เฮ้ย รอดเหรอ เออ นี่ครับ บาดละโต บาดละโต สองโตอยู่ นี่ครับ บรรยากาศหนองเนาะ มาเลี้ยงงัวครับ นี่มาสอนแมงเต่านำ มีบ่ แมงดาบ่ค่อยมีหรอก แมงดาวนเอาอยู่ มันบ่มี บ่มีครับ มันเป็นคือจังมีหลายอยู่ ไปเบิ่ง หม่องมีเด้อ สิได้ว่าขัวบ่ครับ ได้ประมาณ 10 โตแล้วครับ ได้ 80 โตแล้ว เพิ่นว่าเพิ่นมา ที่แรกเพิ่นมาสอนเพิ่นได้หลายครับ ของขาด บาดละสองโต บาดละสี่โตก็ได้ แมงอีเต่า ครับ พอแล้ว มะนาวอีกน้อยครับ อันนี้เขายำครับ นั่นดิ ครับ กะปูน้อยก็มีสองโตนี่ มาแล้วสองโตก็พอไข่นะครับ แมงอีเต่า นี่นะครับ ปีนี้เพิ่งสอนเที่ยแรกนะครับ มันด่าเขา มันแมงดาบ่แม่น เอาแต่หม่องเก่า ยำเอาแมงดา ในตัวหนึ่งอันที่บ้าน บ่มีปลิงเลยครับ บ้านทางนี้ ปลิงบ่มี สบายใจได้ครับ แต่กี้นี่ แต่สมัยแต่กี้นี่ สอนแมงเต่านี่มีแต่ปลิงครับ อันนี้แมงอีเต่าหยัง แมงอีเต่าหนาม แมงอีเต่าหนาม สามโต อันนี้แมงอีเต่าซิ่งครับ แมงอีเต่าซิ่ง บ่มีหนาม นี่แมงอีเต่าหนาม พวกหนึ่งมันสิมีหนามอยู่กลางครับ อยู่หม่องท้องมัน อีกหนึ่งแมงอีเต่าหมุ่ม แมงอีเต่าซิ่ง นี่ครับ การสอนกันยำ ยำไปก่อน ยำให้มันขึ้น แม่นบ่ ยำ นั่นตัวหนึ่ง สาวหยังเป็นตาย้านเลย พวกนั้นในบักบัวว่าแม่น แม่นแมงอีเต่า เนี่ยครับ หม่องสอนก็มีส่ำนี้นะครับ หม่องหั้นก็เป็นแหนครับ ต้องสอนนำป่าผักบุ้งเหมือนกันครับ ตัวเดียว นี่คือตัวครับ พอได้กิน พอได้ขวยครับ ยำถอยหลัง ยำถอยหลังแล้วกัน บินกลับนำ มันยังก็โต นี่ สะอาดครับ ตัวเดียวนี้ แม่นยำมันขึ้นครับ แม่ง คือยำเอาหม่องหั่น เอ้ย หม่องมันออก เดี๋ยวมันยำมึง ออก เบิ่งครับ งัวก็มาให้กำลังใจ เจ็บ ป้าตรงนี้เลิกเลย โอ้โห ดีเลยครับ อุ้ย เอา เป็นด้านสอนนะครับ เอ้ย เพิ่นมาสอนถ่า เมื่อนี้เพิ่นว่าได้ 800 ตัวครับ ออกเบิดบ่นี่ ออกเบิดครับ อุ้ย มาเบิ่ง มาเบิ่งบัดนี้ ก็เลยเดี๋ยวเอาถุงใส่ไว้บุญ โอ้ บาดนี้ไหม พุ้น นะครับ ไตย่อยๆ อยู่บุญ พุ้น พุ้น เห็นว่าบุญ มันไม่สิรอดออกไปก่อน มันวิ่งห่าง เพิ่นรอดเหรอ ตัวน้อยรอดเหรอ ตัวหนึ่ง โอ้ย ยิงมันห่าง มันได้บาดซ้ำนี่กัน ใครเนี่ยครับ แล้วเรามันใส่ได้ 800 แล้ว เลยเดี๋ยวถุงยัดเลยครับ นี่บ่ นี่สะอาดครับ เป้าสะอาด นี่ครับ อันนี้ก็ใครเนี่ย บาดเมื่อกี้ ตัวบ่เห็น บ่ได้เห็นแมงดาอยู่ ตัวเดียว สองตัว มีสองตัวก็ไอ้ปู เอ้ย คือบ่เข้าไปล่ะ มันกอดเนาะ จับซ่าบ่ได้ รอดติ รอด แล้วก็ยัดเข้าของ เพิ่นก็ค้าต้องยัดจังซี่นะครับ บ่เบิ่ง เดี๋ยวนี้ได้ใส่ถุงไว้ อันหม่น ว่าของข้างหนึ่งมันบ่มีขาครับ มันขาดแบบ นั่นตัวหนึ่งแหละ แมงเต่าซิ่ง ใส่ นั่นน่ะ ดูสองตัว แมงข้าวสารปะ เนี่ยครับ ยำตำหมกเตานี่แหละ เป็นยำมันขึ้นหรอกมั้ง ยำไตหลังนี่สิครับ นี่บ่ นี่หมุมใหญ่ตัวหนึ่ง อย่างนี้หมุมใหญ่ แมงเต่าซิ่งบ่ แมงเต่าซิ่ง โอ้ย รอดซ้ำ จับซ่าบ่ได้ ได้ละอีหมุมใหญ่ เอาอีหมุมใหญ่รอดซ้ำอะ เอา ปาด นี่ นี่ แต่ปลานี่รอดก็บ่ได้กินหยังดอก หมุมใหญ่ อันนี้นะครับ แซ่บ บ่ได้เด็ด น้ำบอกยาก โอ้ย เสียดายเนาะ จึ๊บ จึ๊บ ยำน้ำมันเก่านี่นะครับ อันนี้ได้ก็บ่มี บ่มีแมงดา มันเข้าไปในเมืองหมดแล้วแมงดา นี่บ่มีครับ มีแต่ปลากัด เดี๋ยวเบิ่งปลากัดนี่ ปลาหมา นี่ปลากัด นี่ครับปลากัด ปลากัดเปล่า นี่ ปลากัด ไปเลย ไว้หมู่ครับ ถ้าเอาขวดมา เป็นจะเอาไว้ถ้าเป็นเลี้ยงครับ จักโต สองโต เดี๋ยวไปลัดงัวก่อนครับ คราวหนึ่ง เดี๋ยวมาเบิ่งใหม่ครับ มาครับ ต่อบัดนี้ จึ๊บ จึ๊บ นี่ครับ ขั้นตอนกัน ใส่หลัง ยำ ยำ ยำมันขึ้นครับ นี่บ่ อุ้ย นั่นตัวหนึ่งแม่นบ่ บ่แม่นเปลือกหอย นี่ตัวเดียวครับ มีตัวเดียว เพราะหันได้สาม หันได้สาม นี่ครับ ยำ ยำไปนี่ มานี่เลยตัวหนึ่งครับ ยังอยู่นี่แหละเนาะ สอนเอาเรื่องของเก่าเนี่ยครับ เป็นว่ามันเหียอยู่นี่ มันจับตุ่ม ไปบ้างมองไหม มันหนีสอนมันหนีบ่มี เอาเหรอ เอ้า นี่ดิ เออ นี่ครับ มันเพิ่งขึ้นที่หลัง มันความจะขึ้น ตอนยำมันบ่ขึ้นครับ จึ๊บ จึ๊บ มีบ่ สองตัว บาดนี้สองตัวครับ นี่ สองตัว มันกับปลากัดครับ ใส่อยู่นี่ นั่น ปลาหมัด นี่ ใช่ละ ปลากัด มัน ใหญ่ บ่ตัวน้อย บ่อันนั้นปลาหมัด นี่ปลาหมัด บ่ตัวน้อยมันรอดหรอมั้ง นั่นนั่น นี่ จับมันมาเลย บ่เห็น นี่ เพิ่งจับวิ่งไว้ นี่ครับ แต่เราได้หลายเลยนี่ มันมีปลากัดใช่ไหม รอด รอดเลย ปลากัดงามบ่นี่ มีแล้วเนาะปลากัด มาสิ เห็นมาสอนว่าการมันต้องวิ่งน้อยๆครับ ต้องวิ่งที นี่บ่ นี่หามันใหญ่จักโต นี่บ่ปลากัด เด้ ปลาหมัดเด้อ หมัดหน่อย นี่หามันใหญ่จักโต ตัวเดียวก็มีไปหั่น ตอนนี้ก็เที่ยงพอดีครับ แต่ว่าทางนี่ลมหนาวครับ ไอ้เนี่ย แดดก็บ่ค่อยร้อน ตอนแต่คนเก่าหลายมันก็บ่มี มันหนีเบิดละ เบิ่ง เบิ่งทางหน้าเนี่ย อันนี้มันเป็นอย่างไฮ่นาบ่นี่ เฮ็ดเอาบ่ได้ จึ๊บ จึ๊บ มันบ่ค่อยมีดอก มันเป็นจังหางทางอื่น จังหางอยู่นี่ มันเป็นหางๆลวงๆ มันบ่หนา บ่นั่น เพิ่นเป็นเซียนครับ เซียนสอนแมง สอนแมงอีเต่า แมงดาบ่ได้เห็นมีบ่โตครับ แมงดาบ่มีจัก ส่วนมากมันไป เข้าหม่องเจ้าไต่ไฟเบิด สองตัว สองตัวครับ แค่นี้ มันเหี่ยอยู่นี่ มันเหี่ยอยู่จ้ะ สองตัว สองตัวอีกแล้วครับ เอ้ย เอ้า มันขาด มันก็ออกไปนำเรื่อยๆแล้วเนาะ นับได้ 80 ตัวแล้ว เหลืออยู่ 10 ตัว นี่บ่ นี่ องตัว สี่ตัวหนึ่ง ตัวใหญ่ๆ มันแมงเต่าน้อย น้อยโพดครับ ยำเราได้ครับ ยำเอาแมงดาเจ๊ตะเก้าหุ่นมันเลย แมงดามัน แมงดาบ่มี มันไปเข้าไปในเมืองหมดแล้ว มันไปหาแสงสีครับ จักตัว มันเจ้าไต่เอาไปแล้ว อย่าไปทางนั้น เออ เข้าไป เข้าไป มีแต่ปลา มีตัวเดียว เต้ มีตัวเดียวครับ นี่ โอ้โห ปลากัดตัวนี้คืองามเลย ตัวใหญ่บ้อง อุ้ย เขียวปื้อๆเลยครับ เอาขวดมาใส่เอาเนาะ เอาไปให้บักเพชรนี่ เฮ้ย กลัวมันสิสืดตัว อ๋อ มันบ่งามก็ยังตัวสื่อนะ นี่ครับ นี่ครับ โอ้ ปลาหมัดลงเนาะ นี่ครับ ไป ไป เข้าไป เข้าไป เฮ้ย ไปแล้วครับ งามเลยตัวนี้ เขียวปื้อๆ นี่จักตัว บ่มีครับ ถ้าเรามันยากกว่ากิน เดี๋ยวอะไรวะ เขานี่ก็สิพากันเมียนะครับ เข้าไป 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 เอาค้างไว้นี่นี่ครับ มาสอนพ่อไปกินสวยครับ ตอนนี้กับเวลาเที่ยงกว่าครับ เขียดกันนะ เต้ คุณ นี่บ่เขา นี่เลยเขียดกันนะ เขียดกันนะครับ เขียดกันนะ ไปมัน อ๋อ หาแต่แมงอีเต่าครับ เออ ครับ ปล่อยก่อน เออ สองตัว เอ๊ะ จับซากไว้ได้ เดี๋ยวมันหลอด มันเป็นไงอยู่นี่ สองตัวครับ จึ๊บ จึ๊บ สองตัว สามตัว ตัวน้อย สาม สี่ก็ตัวน้อยครับ ตัวน้อยเปล่า ตัวน้อยปล่อยมันเถอะ บาดลำนี่ก็ใครครับ มันก็บาดจังซี่แหละที่แรกๆน่ะ เห็นบ่ บ่เห็นคนบ่อยู่ ตัวว่าได้ซื่อๆบ่ จังซี่อีหลี บ้านที่นี่มัน เบิดเหรอ เบิดแล้วครับ เบิดแล้ว งัวก็จะเข้าพอดีครับ หมดแล้ว ไปครับ ไป ขึ้นไปเบิ่งกันนะ ได้หลายวะ ไป มันชมผลงานครับ ที่แรกได้ เห็นบ่ โอ้ แต่แม่นมันบ่ออกบ่ ไม่เห็น ไม่เห็น เปิดออกมามันขาดบ่ นี่ครับ ถ้าแม่นมันบ่ออก เอา นี่ เดี๋ยวมันมาโฟกัส นี่ นี่ประมาณ 40 50 เนี่ยครับ เทเบิ่งในข้างเลย ถ้าแม่นมันบ่ออก มัน ก็ได้ขัวกินเนี่ย ถ้าแม่นมันบ่ออก นี่ครับ มันได้ซ้ำกัน อันนั้นออก นี่ กล้อง ของพลอย กล้องแล้ว ขาด ของขาดออก ละห้าโตหกโตก็ได้ ไปครับ ไปที่นี่ พาขึ้นเมียไปกินข้าวสวยพอดีครับ เอาข้างนั้นไปทางนั้น ตอนนี้ก็เที่ยง เที่ยงกว่า นี่ครับ เอาไล่งัวเข้าคอกไว้ มาครับ เพิ่นสิเมือบ้านแล้วครับ ของมันขาด ไป เหลือมันคือเก่าบ่ แต่เดี๋ยวมันมีถุง เสียดายคันมันนั่น แต่จกมาโชว์มันนะ เออครับ ตอนเช้าเดี๋ยวดูหัวหนึ่ง แต่มันบ่ขาดดอก ตัวใหญ่ๆ นี่เต่า นี่ครับ ผลงานมื้อนี้ได้ขัวกินสวยพอดีครับ แต่มันบ่ขาดดอก มันได้ส่ำกัน คือที่ได้หลายกว่านี้สองเท่าครับ เพราะว่าสิฮู้จักว่ามันขาดออกหยังเบิดหรอ นี่ครับ หอย เดี๋ยวถุง ทีแรกบ่รู้ เดี๋ยวถุงปิดไว้ ไปครับ คลิปนี้ก็มีส่ำนี้แหละครับ พามาเบิ่งการสอนแมงอีเต่าครับ ครับ คลิปหน้าสิไปไส สิไปเฮ็ดหยังก็ฝากติดตามไว้นะครับ ก่อนไปก็ฝากกดไลค์กดแชร์ด้วยนะครับ เจอกันคลิปหน้าครับผม สวัสดีค่ะ สวัสดีครับ